আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, সবাইকে শুভ সকাল। প্রিয় ভিউয়ার্স, এখন সময় আপনার 8:30টা, সকাল 8:30টা। এই মুহূর্তে আমি আছি সিলেট হাজির বাজার। হাজির বাজার আইছি আমি আপনারে দেখাইতাম যে বর্তমান হাজির বাজার অবস্থা, কত বড় মাছ পাওয়া যায় বা হাজির বাজার সম্পর্কে ভিডিও আজকে। তো আপনারা দেখবা হাজির বাজার সম্পর্কে এ টু জেড। আমি আপনারে দেখাইমু, আপনারা দেখবা। তো এখন যেহেতু সকাল, কিন্তু কিছু খাইছি না, তো না খাওয়া আমি এখন আছি হাজির বাজারের রেস্টুরেন্টে, আজকে পরোটা খাইলাম। পরোটা খাওয়ার পরে আমি যাইমু গিয়া, আপনারে দেখাইলাম। আপনারা জানেন যে আমরা সিলেটি মানুষ, চা ছাড়া সকাল হয় না। তো চা খাওয়ার লাগি উদ্দেশ্য আর পরোটা, যেহেতু পরোটা পাইছি, পরোটা খাই আর লগে চা খাইমু। চা খাই শরীর চাঙ্গা করি আমি আপনারে সম্পূর্ণ হাজির বাজার দেখাইমু। আমি আওয়ার সময় দেখছি অনেক বড় বড় মাছ আছে, সো দেখতে হলে লগে থাকউক্কা। আর যদি মিস্টেক করইন তে মিস করবা, হাজির বাজার সম্পর্কে নতুন তথ্য, নতুন ভিডিও আপনারা মিস করবা। সো ভালা থাকউক্কা, হাজির বাজার যাওয়া। তো ভিউয়ার্স, আমরা হাজির বাজার আইয়া পৌঁছে গেছি। আপনারা দেখরা আমি পরে দিকে মাছর যে আড়ত, হাজির বাজার মাছর যে আড়ত, চুল ঠিক নাই, কারণ সকালে ঘুম থেকে উঠতে পারছি। দেউকা। এখন প্রায় 9:30টার মতো টাইম। তো ভিউয়ার্স, লগে থাকউক্কা আর সম্পূর্ণ ভিডিও দেখউক্কা, আমি দেখাইলাম আপনারে, আপনারা লগে থাকবা। আমরা সিলেটি ব্লগার। আমরা সিলেটি ব্লগার। সিলেটি ব্লগার। Video করিও না ভাই, দেখিও। তো ভিউয়ার্স, আমি যতটুকু পারছি আমি আপনারে সকালকু কাজী বাজার দেখানির চেষ্টা করছি, যতটুকু পারি মাছ দেখাইছি, যেগুলা উঠছে ওগুলা দেখানির চেষ্টা করছি। আপনারা অবশ্যই দেখছইন। তো ভিউয়ার্স, আর দেখানি সম্ভব না, কারণ যত সময় যায় তত মাছ কমের, কারণ প্রচুর সকালে আইছিলাম। আমরা এখন কাজী বাজার থাকি বিদায় নিমুগি। তো যাওয়ার আগে আপনারা একটা কইয়া রাখি, আপনারা আমার চ্যানেলো আপনারা লগে থাকবা, আর like, comment, share করো না করো, লাইক, কমেন্ট আর কমেন্ট করবা, আর সাবস্ক্রাইব তো অবশ্যই করবা। তো কমেন্ট করে জানাইবা আপনার মতামত কাজী বাজার সম্পর্কে, কিলা অইছে বা কিলা দেখতা চাইন, বা আপনে কোন, যে কোনোটা আপনে জানাইতে পারবা কমেন্ট করে। তো আমরা সাদরে গ্রহণ করমু। তো আজকের মতো কাজী বাজার থাকি বিদায় নিয়া গিয়া, আমরা ভালা থাকবা সকল। আসসালামু আলাইকুম।